Hello, hi friends. Welcome back to our YouTube channel, Thodasam King. So, friends, demo video the Jusaka. If video nechite, oh, like this conjugate support it, share and friends. If video nethe mirate, fill Santo in Alankuntam on a Telegram channel, let them on Instagram page level, let's write the video nethe children, friends. Video matram chalant chalavagato chinemikate, kachthangaide, nachthonani, anukuntunano. Other than if video cowls in a beat mark and sake of selling Satan in the description of Pertano, so Akanjitimirate input at the JS conference. Other with a channel, if you get this subscribe and tap, went and subscribe Jish Pakunda Belaganate, acted at the JS conference. Other with a video at the last of the children, conjugate support at the JND. So if put at the monument, the layer Jacuna, ADL of the Vilipodam friends. So friends, mirate me mobile nunchi Alight Motion app aithe open chesukunnam friends. So app link lekapothe nenu aithe description lo app link kuda provide chestanu. So akkada nunchi mirate app ni kuda download aithe chesukondi friends. So ikkada Alight Motion app aithe open chestunnara em chestarante mirate provide lo kollandi. So provide lo kollina tarvata ikkada chudandi friends, first achi beat mark adi idi shake bed. So first of all mirate beat mark pani aithe open chestukondi. So ikkada chudandi friends, nenu oka photo kaithe animation ichi nenu full ga aithe pichesanu. So mirate ikkada nunchi animation complete aithe chudandi, ikkada nunchi aithe mirate photos aithe add chesukovali. So nenu aithe beat mark tagattu mirate photos anavi add chesukovali friends. So elago nenu aithe explain aithe chestanu friends. So mirate ikkada aithe aa photo animation end varaku aithe vachandi, ikkada ante 2.24 milliseconds nunchi aithe mirate photos aithe add chesukovali friends. So kinda chudandi plus icon aithe avasukoni, ikkada media lo kollindi edo oka photo ni aithe simitate aithe select chesukondi friends. Next beat mark daggara vachesi extra part anithe ila cut chesukondi. తర్వాత ఈ ఫోటోని అనేది ఇలా జూమ్ అయితే చేసుకోండి ఫ్రెండ్స్. జూమ్ చేసుకుని సెంటర్లో ఇలా అడ్జస్ట్ చేసుకోండి. నెక్స్ట్ వచ్చి మళ్ళీ ప్లస్ ఐకాన్ ట్యాప్ మీడియాలో వెళ్ళి ఇంకో ఫోటోని అయితే యాడ్ చేసుకోండి. మళ్ళీ ఎక్స్ట్రా పార్ట్ కట్ చేసుకుని ఫోటోని ఇలా జూమ్ అయితే చేసుకుని ఇంత అయితే పెట్టేసుకోండి. నెక్స్ట్ వచ్చి ఇంకో ప్లస్ ఐకాన్ ట్యాప్ మీడియాలో వెళ్ళి ఇంకో ఫోటోని అయితే యాడ్ చేసుకుని ఎక్స్ట్రా పార్ట్ కట్ చేసుకుని ఫోటోని జూమ్ అయితే చేసుకోండి. నెక్స్ట్ అదేవిధంగా మళ్ళీ ఇంకో ఫోటోని అయితే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఎక్స్ట్రా పార్ట్ కట్ చేసుకుని ఫోటోని జూమ్ చేసుకోండి. సో ఫ్రెండ్స్ ఇలాగైతే చాలా సింపుల్గా అయితే మీరైతే ఫోటోస్ అయితే యాడ్ చేసుకోవాలి. సో ఇలాగే మీరైతే లాస్ట్ వరకు అయితే ఫోటోస్ అయితే యాడ్ చేసుకోండి ఫ్రెండ్స్. నేనైతే కొంచెం అయితే వీడియోని స్కిప్ చేస్తున్నాను. సో ఫ్రెండ్స్ ఇక్కడైతే చూడండి, నేనైతే ఫొటోస్ అయితే యాడ్ చేసేసుకున్నాను కదా. ఇప్పుడైతే మనమైతే ఈ ఫొటోస్కి సేకర్డ్ అయితే యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి అయితే మీరైతే బ్యాకేజ్ వచ్చి మళ్ళీ సేకర్డ్ ప్రాడ్ అయితే ఓపెన్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ చూడండి, నేనైతే మీకు అయితే 2 ఎఫర్ట్స్ అయితే ప్రొవైడ్ చేశాను కదా. సో మీరైతే ఫస్ట్ ఫోటో మీద ఆపుతుంది ఫ్రెండ్స్. ఎఫర్ట్ వెళ్ళి 3 డాట్స్ వెళ్ళి క్లిక్ చేసుకుని కాపీ ఎఫర్ట్ అయితే చేసుకోండి. మళ్ళీ ఇక్కడ నుంచి అయితే బ్యాగ్ అయితే ఇచ్చేయండి. సో మళ్ళీ బీట్ మార్క్ ప్రొవైడ్ అయితే ఓపెన్ చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడైతే బిట్ మార్క్ ప్రొవైడ్ అయితే ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ ఏం చేస్తారంటే, ముందుకైతే వచ్చేయండి ఈ యానిమేషన్ అయితే ఎండ్ అవుతుంది చూడండి. సో ఇక్కడైతే వచ్చేయండి. సో ఇప్పుడైతే కాపీ ఈ ఫోటో ఎలా రీప్లేస్ చేయాలంటే మీకు అయితే చెప్తాను ఫ్రెండ్స్. సో ఈ స్టార్టింగ్ ఫోటో ఉంటే చూడండి. సో ఈ యానిమేషన్ది. సో ఈ ఫోటో మీద ట్యాప్ చేసుకుని ఇక్కడ కలర్ అండ్ ఫిల్లోకి వెళ్ళండి. సో ఇక్కడ కింద స్టార్ గుర్తు మీద అయితే ట్యాప్ చేసుకుని ఫ్రెండ్స్, ఇలా ట్యాప్ చేసుకుని వెళ్తే ఇక్కడైతే ఫోటోస్ అయితే యాడ్ వస్తాయి కదా. సో ఏదో ఒక ఫోటోని అయితే సెలెక్ట్ చేసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా యాడ్ చేసుకున్న తర్వాత ఇలాగ వస్తుంది చూడండి. సో ఇలాగైతే పర్ఫెక్ట్గా అయితే ఇలాగైతే వస్తుంది కదా. సో కొంచెం అయితే ఈ ఫోటోని అయితే మళ్ళీ మూవ్ అండ్ ట్రాన్స్ఫర్లోకి క్లిక్ చేసుకుని ఇక్కడ థర్డ్ ఆప్షన్ జూమ్ ఇన్ జూమ్ అవుట్ ఆప్షన్ మీద ట్యాప్ చేసుకోండి. సో ఇక్కడైతే మిడిల్లో ప్రెస్ చేసుకోండి. సో ఇలా ప్రెస్ చేసుకున్న తర్వాత ఇక్కడ చూడండి ఫోటో ఇమేజ్ సైజ్ అనేది. సో ఇలా అయితే చేంజ్ అయితే అవుతుంది. సో మీరైతే పర్ఫెక్ట్గా అయితే ఇలాగైతే సెట్ అయితే చేసుకోండి. సో ఇలా సెట్ చేసుకున్న తర్వాత ఇక్కడైతే చూడండి ఇప్పుడైతే పర్ఫెక్ట్గా అవుతుంది కదా. సో ఇలా అయితే మీరైతే ఆ ఫోటోని అయితే రీప్లేస్ అయితే చేసుకోవచ్చు. సో మళ్ళీ ఇప్పుడు ఏం చేస్తారంటే, ఇప్పుడైతే ఫస్ట్ ఎఫర్ట్ అయితే కాపీ చేసుకున్నాను కదా. సో ఇక్కడ చూడండి 1, 2, 3 ఈ 3 ఫోటోస్కి అయితే మీరైతే ఫస్ట్ ఎఫర్ట్ అయితే యాడ్ చేసుకోండి. ఇక్కడ సెకండ్ ఎఫెక్ట్. సో ఇప్పుడైతే ఫస్ట్ ఫోటో మీద రాసుకుని ఎఫెక్ట్ తెలుసుకొని పేస్ట్ కూడా చేసుకోండి. తర్వాత దాని పక్కన ఉన్న ఫోటో కూడా సేమ్ ఎఫెక్ట్ అయితే యాడ్ చేసుకోండి. నెక్స్ట్ వచ్చి మళ్ళీ దాని పక్కన ఉన్న ఫోటోకి. సో మళ్ళీ ఇక్కడైతే ముందుకైతే వచ్చి నెక్స్ట్ ఈ 3 ఫోటోస్కి, నెక్స్ట్ వచ్చి ఈ ఫోటోకి ఫ్రెండ్స్, నెక్స్ట్ మళ్ళీ ఈ ఫోటోకి, నెక్స్ట్ మళ్ళీ ఇక్కడైతే ఒక ఫోటో వదిలిపెట్టి నెక్స్ట్ ఈ 3 ఫోటోస్కి. సో ఇక్కడ ఎక్కడైతే 3 ఫోటోస్ అయితే ఉంటాయో అక్కడ అయితే మీరైతే ఫస్ట్ ఎప్పుడైతే యాడ్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. సో నెక్స్ట్ వచ్చి ఈ ఫోటోకి, నెక్స్ట్ ఈ ఫోటోకి. సో ఫ్రెండ్స్ ఇలా అయితే మీరైతే థర్డ్ ఎఫర్ట్నైతే అలాగే ఫస్ట్ ఎఫర్ట్నైతే మీరైతే 3 ఫోటోస్కి అయితే లాస్ట్ ఫోటో అయితే యాడ్ చేసుకున్నాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇక్కడ చూడండి, నేనైతే ఫస్ట్ ఎఫర్ట్ అయితే యాడ్ చేసుకున్నాను కదా. మళ్ళీ ఇక్కడ నుంచి అయితే మీరైతే బ్యాక్ అయితే చూసేయండి. మళ్ళీ సేకర్డ్ ప్రాడక్ట్ అయితే ఓపెన్ చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడైతే మీరైతే సెకండ్ ఎఫర్ట్ అయితే కాపీ చేసుకోండి. సో మళ్ళీ బ్యాగ్ అయితే వచ్చి మళ్ళీ బీట్ మార్క్ ప్రాడక్ట్ అయితే ఓపెన్ చేసుకోండి. సో ఇక్కడైతే చూడండి ఫ్రెండ్స్, ముందుకైతే వచ్చేయండి యానిమేషన్ అయిన తర్వాత ఇక్కడైతే చూడండి గ్యాప్లో ఒక్కొక్క ఫోటో అయితే ఉంది చూడండి. 3 ఫోటోస్ అయిన తర్వాత గ్యాప్లో ఒక ఫోటో ఉంటుంది చూడండి. ఆ ఫోటోకి అయితే మీరైతే ఎప్పుడైతే పేడ్ చేసుకోండి ఇప్పుడు సెకండ్ ఎఫర్ట్ని. సో ఎక్కడైతే ఒక్కొక్క సింగిల్ ఫోటో ఉంటుంది చూడండి, ఈ ఫోటోకి అయితే మీరైతే ఎప్పుడైతే పేడ్ చేసుకోండి అన్ని ఫోటోస్కి. సో నెక్స్ట్ అయితే ఈ ఫోటోకి అయితే యాడ్ చేసుకోండి. నెక్స్ట్ మళ్ళీ ఇక్కడ ముందుకొచ్చి ఈ ఫోటోకి, సారీ ఈ ఫోటోకి. నెక్స్ట్ మళ్ళీ ముందుకైతే వచ్చేయండి ఫ్రెండ్స్, నెక్స్ట్ ఈ ఫోటోకి. తర్వాత మళ్ళీ ముందుకొచ్చి నెక్స్ట్ ఈ ఫోటోకి.
నెక్స్ట్ వచ్చి ఈ ఫోటోకి. సో ఇలాగైతే మీరైతే చాలా సింపుల్గా అయితే వీడియోని అయితే ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇలాగైతే మీరైతే ఎఫెక్ట్స్ కూడా చాలా సింపుల్గా అయితే ఎఫెక్ట్స్ అయితే యాడ్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చి ఈ ఫోటోకి, తర్వాత మళ్ళీ ముందుకు వచ్చేసి నెక్స్ట్ ఈ ఫోటోకి ఫ్రెండ్స్, నెక్స్ట్ మళ్ళీ ముందుకు వచ్చేసి ఈ ఫోటోకి, నెక్స్ట్ అదేవిధంగా ఈ ఫోటోకి ఫ్రెండ్స్, నెక్స్ట్ వచ్చి ఈ ఫోటోకి, నెక్స్ట్ వచ్చి ఈ ఫోటోకి ఫ్రెండ్స్, నెక్స్ట్ మళ్ళీ ముందుకు వచ్చి ఈ ఫోటోకి, తర్వాత ఈ లాస్ట్ ఫోటో కూడా సేమ్ ఎఫర్ట్ అయితే యాడ్ చేసుకున్నాం ఫ్రెండ్స్. సో ఇప్పుడైతే ఇక్కడైతే చూడండి ఫ్రెండ్స్, మనమైతే అన్ని ఎఫర్ట్స్ అయితే యాడ్ చేసేసుకున్నాం కదా. సో ఇప్పుడైతే ఈ వీడియోని అయితే మీరైతే ఎక్స్పోర్ట్ చేసుకోవడానికి ఇక్కడ పైన ఎక్స్పోర్ట్ ఆప్షన్ మీరు ట్యాప్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడైతే వీడియోలోకి వెళ్ళి అయితే మీ మొబైల్ ఎంత సపోర్ట్ చేసిందో అంత రెజల్యూషన్ అయితే మీరైతే పర్ఫెక్ట్గా అయితే సెట్ చేసేసుకోండి. తర్వాత కింద క్వాలిటీ అనేది మీరైతే హైలో పెట్టుకోండి ఫ్రెండ్స్. సో హైలో పెట్టుకునే వీడియోని అయితే ఎక్స్పోర్ట్ చేస్తుంది. సో కింద చూడండి ఎక్స్పోర్ట్ ఆప్షన్ మీరు ట్యాప్ చేసుకోండి. సో ఇక్కడైతే చూడండి ఫ్రెండ్స్, మన వీడియో అనేది ఎక్స్పోర్ట్ అయితే అవుతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇవాళ వీడియో ఇంత ఫ్రెండ్స్. ఈ వీడియో నచ్చితే ఒక లైక్ చేసి కొంచెం అయితే సపోర్ట్ అయితే చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ అయితే మరెన్నో మీ ముందుకు అయితే తీసుకొస్తాను ఫ్రెండ్స్. సో అంతవరకు బాయ్ ఫ్రెండ్స్.